진씨 이거 보십시오. 아니, 자 보여주시오. 보여주시오. 여러분. 자, 이게 하렵쇼. 자성인가요? 사실 여러분 고구마처럼 보이는 것도 접시의 일부입니다. 진영. 그래 내가 깔깔. 아 진짜 막 이런 소소한 재미 어때요? 웃음 점수 10점 드리겠습니다. 역시 유쾌하다. 운전대처럼. 절대로 떠는 게 아니에요. 아니 원래 그런 간장이 요리보다 더 커. 그 저희 양념 소스가 요리보다 더 커요. 몰라. 요리보다 야, 대박이다. 음식은 내 거 아닙니까? 한칸 했다 야. 음식은 내 거 아닙니까? 웃음 점수 5점 더 드립니다. 요리들이 괜찮게 완성됐네요. 오늘 웃음 싹 빼고 했어요, 진짜. 아니 음식에 이름이 있나요? 이러면 이거 보면 뭐가 생각나요? 아 이거 뭐 저는 개인적으로 33 빙고가 떠오르네요. 그래서 빙고구마. 자 그러면 이쪽 팀. 네. 저희 메인 요리 저희 해물찜부터 말씀드리자면 감자전의 이름은 뭔가요? 감자전은 뭐 미니 감자전. 솔직히 저는 지민전을 이렇게 더 부각시키기 위해 정원회가 친 다람쥐를 하나 가져갔어요. 아 이게 지금 봉인된 거예요. 이거 자 봉인 해제. 장난 아니에요. 네. 얘는 풀려났습니다. 요거 무려 뭡니까? 이거는 물에 sul고용이에요. 저희는 첫 번째로 위생, 두 번째로 위생. 위생. 이 팀은 첫 번째 뭐예요? 청결 두 번째. 꽃받침. 이 뛰었는데 막 안 나오는 거 아니야? 나왔다 안 나왔다 같은데? 아니야 실패. 어깨에서 이상 나와야 돼. 총알. 저렇게 얼굴만 나오는 거 아니야? 야 막지. 공포요? 공포. 인정. 토끼가 뭐야? 야 이거 아니다. 이거 아니지. 야 이거 아니지. 아 이거 아니지. 인정. 야 이거 아니지. 야 아련하게. 아, 점점 와. 야, 너 무슨 사연 있는 거 같아, 정말. 자, 목표는. 너 목도리 도마뱀 아니야? 메롱 아니야? 메롱. 없어. 야, 저거 지민이 머리 아니야? 야, 지민이 머리 왜 있어? 야, 자 오케이. 상쾌. 너무 상쾌해. 야, 이건 진짜 소개를 해야지. 아니야. 소름. 야, 군범. 야, 저기 진짜 안 들려. 야, 진짜 안 들려. 그만하고. 진짜 이상하고. 야, 조용히 해라, 진짜. 너무 웃기다 진짜. 화났어 지금. 화났어 나. 형 얼굴이 민문이에요 지금. 아니야? 나처럼 하라고. 나처럼. 야
야 이거는 야 빵이랑 상관없어. Are you not embarrassed? This is really embarrassing. 이쯤 되면 한복 입고 싶은데 한복 입고 싶은데 이쯤 되면. 아 나 웃겨서 못하겠다 이거 진짜. I'm trying. I'm f***ing trying. I've only been doing this for 2 days. Like, shit. Give me a f***ing break. 야 이제 1점이다. 이제 1점이다. 뭐? 와 진짜 못하다. 와 진짜. 상대방 아니요. 이거 썸네일로 보세요. 이거 썸네일로. 그렇지 좋아 좋은 서브잖아. 아 바람 불어 바람 불어. 야나 되겠다. 나나 돼. 도전해. 아니 도전 안 했어. You're done. You're done. 패스를 해야 되고. I got a bad feeling about this. 야 일단 쟤는 빼야 돼. 일단 쟤는 빼야 돼. 오케이. 오야 좋아. 야 스파이다. 야 오바이드 킥. 아니 근데 이 형이 아니 이렇게 아니 홍석이 형이 받아야 되는데. 할게요. 원바운드. 오케이. What was that? 야나 살리려고 했어. 나 살리려고 했어. 미안하다. 자. 야 오케이. About drive, it's about power. We stay hungry, we devour. Put in the work, put in the hours, take what's ours. 아니 이게 축구가 아니야. 축구가 아니야. 넘겨. 오케이 하나. 오 마이 갓. 넘겨. 그렇지. 정말 밑에 초코를 좋아하고요. 왜 좋아하시죠? 아 이게 왜 좋아하시죠? 아 이게 내가 천재야. 잠시만요. 뭐지? 네. 나 뭐했지? 양치할 때 막 너무 싫습니까? 죽고 싶어요. 저도. 지금 왜 이거를? 조금만 먹고 싶은데. 뭐지? 제가 봤을 땐 어렸을 때 생각해 보세요. 생일 때 그 ABC 초콜릿을 항상 나눠줬습니다. 그렇습니다. 그만큼 초콜릿은 굉장히 귀하고 값비싼 음식이죠. 왜요? 뭐지? 모르는 게 더 웃겨. 뭐야? 내가 초코를 못 먹은 이유는 바로 민트 초코 당신 때문이야. 우리 때문이? 뭐야 나 진짜. 뭐야? 나 진짜 뭔지 모르겠어. 예를 들면 그런 거죠. 태국 음식점에서 말도 안 하고 고수를 넣어. 이런 느낌이죠.
나 뭐야? 나 진짜 모르겠어, 진짜. 저도 오늘부터 치약에 초코를 섞어서 이들 닦아보겠습니다. 아니 왜 그러시는 거예요? 이해하기 위해서요. 어떤 맛인가? 정말 좋으니까. 어떤 맛인가? 정말 좋으니까. 나 웃는 거냐? 나 웃는 거냐? 나 웃는 거야? 나 웃는 거냐? 이제 알았어. 오케이. 하나의 취향이고. 제시 형 하나밖에 몰라? 제일 하드 캐리하네. 그쵸. 네, 무슨 말인지 알 것 같아요. 아, 나 아직도 모르겠어. 뭐지 이거? 뭐야? 잠깐. 스네이크 곰. 오케이. 나는 닭. 가라. 무서웠다. 우리 템포를 좀 더 빠르게 해야 돼. 빨리 해야 돼. 더 빨아야 돼. I feel like I'm dead. I'm alive, but I'm dead. 야, 너무 아파. 야, 지금 너무 아파. 얼굴이 너무 못생겼어, 이렇게. 얼굴이 너무 못생겼어. 엉덩이 너무 아파. 이게 얼굴이 너무 못생겼어. 와. 아니 형이 그렇게. 나는 형이 그렇게 웃기게 하지 마요. 이 형한테. 더 빨라야 돼. 더 빨라야 돼. 가자. 야, 너무 아파. 야 손바닥이 너무 아파. 야, 이거 씨, 이게, 야. 뭐야 헷갈려. 뭐야? 더 빨라야 돼. 박자를 못 따라. 야, 남준아, 꼭 이거 못생기게 해야 되냐, 이거 뭐. 야, 꼭 그렇게 해야 돼? 야, 우는 사람도 끝나게 할래? 우는 사람도 지게 할래? 오케이. 그래, 동물의 왕국. 표정이 너무 심해. 웃음 참는다고 해. 순간에 정신이 잃었어. 고! 자. 하나. 오케이. 자, 오케이. 세용! 야 아무리 아웃이 없어도 이건 아니지. 아야, 예능하지 말자. 야, 이게 왜 여기로 가냐? 세요, 첫 판부터 예능하지 마. 나 너한테 줬는데? 첫 판부터 예능하지 마. 오케이. 야, 미안. 아니야, 내가. 잠깐만, 우리 예능 그림은 다 나온 것 같아. 이제 진지하게 간다. 자 이제 공 주세요. 진지하게 간다. 자, 진지하게 간다, 진지하게. 야 카메라. 슈가! 야 스파이 아니냐 너? 자, 오케이. 아니야. 오케이, 제이 형. 저 형 찰 것 같고 오케이 이러고 앉아. 오케이, 잠깐만. 제이 형. 그냥 봐도. 제이 형, 오케이. 내가 할게. 형, 그렇지.
아 뭐야 그만하고. 어떡하냐? 그만 웃기라고 힘들다고. 갈게요. 자, 들어갈게. 오케이. 자, 받아, 뒤로 받아. 아 진짜. 자, 아, 일부러 그러냐고. 미안하다. 미안하다. 아 일부러 그러잖아요. 아니야. 바로 해. 오케이, 남준. 오케이. 오케이. 남준. 뭐가 오케이인데? 뭐가 오케이인데? 어떡하지, 이거? 꼭 날라오면 오케이야. 웃지 마. 정신 차려. 정신 차려. 여기. 아니, 뭐 예상도 못해. 아니, 가슴 트래픽을 하는데 왜 일로 가? 저 오늘 미친 거 아니야. 진짜 너무 웃기잖아. 아 미치겠다. 일부러 웃기려고 작정하고 하는 거잖아. 자, 지민아. 오케이 좋다. 넘길게. 자, Don't do it. 야야야. 자, 야야야. 야 어깨 트래핑 같다. 어깨로 트래핑해. 야, 못 받을 건 놔두라고. 내가 나라도 잡기 뒤에서. 아니 누가 이.